Hoshiar, hoshiar. RSS hoshiar. Hoshiar, hoshiar. RSS hoshiar. Hoshiar, hoshiar. RSS hoshiar. Hoshiar, hoshiar. বৰ্তমান আমি দুৱাৰ আমলা 1 নম্বৰ সমষ্টিৰ পৰা ষ্টাৰ্ট কৰিলো, তাৰপিছত আমৰি সমষ্টি গৈছো, তাৰপিছত চিনথং সমষ্টি আমি কমপ্লিট কৰিলো, ৰংখাং কৰিলো, বিথুং সমষ্টি আমি কৰিলো, আজি কুপলি সমষ্টিত আমি আছো। অহাকালি আমি হামৰেণ সমষ্টি যাম, তাৰপিছত 1 তাৰিখ, 1 মাৰ্চ আমি চচেং সমষ্টি সোমাম, তাতে আমাৰ ফাইনেল মেমৰেণ্ডাম যোনটো DCত দিব লাগে, to the President of India and the Government of India, এই কপিটো আমি পঠাবলৈ 1 lakh people আমি গেডাৰিং কৰিম। যদি এডমিনিষ্ট্ৰেশ্যনে, ইণ্ডিয়া গভৰ্ণমেণ্ট এইটো চকু নাচায়, any extreme level of protest, dharna হওক, আমি এইটো কাম কৰি থাকিম। এইটোৱে। আপোনালোকৰ মেইন ভাল হোৱা নাই। আমি আমাৰ মেইন অধিকাৰটো হ'ল, ডিমাণ্ডটো হ'ল যে to implement Articles 244A. Articles 244A টো সংবিধানতে আছে, 1969 পৰা কনষ্টিটিউশ্যনত ইনচাৰ্ট কৰা আছে। আজিলৈকে 53 ইয়াৰ্ছ পাৰ হৈ গ'ল, তথাপিতো গভৰ্ণমেণ্টে এইটো একো চকু দি চোৱা নাই। কিয় চোৱা নাই? আমাৰ কাৰ্বি হওক, ট্ৰাইবেল যিমান আছে, ডিমাচা হওক, গাৰো হওক, তিৱা হওক, এইসকল কাৰণে ইমান ডিপ্ৰাইভ কৰিব, কণ্টিনিউৱাছ প্ৰচেছ এটা মেকানিজম বনাই দিছে নেকি গভৰ্ণমেণ্ট অফ ইণ্ডিয়াই? কিন্তু এতিয়া কামাতাপুৰ হওক, ইষ্টাৰ্ণ নাগালেণ্ড হওক, বাৰাক ভেলীত আমাৰ চিমি ছেক্ৰেটেৰিয়েট দি দিলে, ইমপ্লিমেণ্ট হৈ আছে, বিল্ডিং কমপ্লিটে হৈ গ'ল তাতে। এইখিনি কিন্তু আমাৰ কাৰ্বি আংলং হিলছ এৰিয়াত একো, NC হিলছত আমাক একো অধিকাৰ দিয়া নাই এতিয়ালৈকে। Articles 244A, which is written in the constitution, এইটো state within state হয়, এইটো কিয় কৰা নাই, এইটোৱে কৈছো। Along with that, Sixth Schedule পুৰা ষ্ট্ৰেংথেন কৰিব লাগে। গভৰ্ণমেণ্ট অফ ইণ্ডিয়াই ছিক্স শ্বিডিউল শক্তিটো কিয় নাইকিয়া কৰি আছে? এতিয়া আমি থাৰ্ড গ্ৰেড চাকৰি, ফ'ৰ্থ গ্ৰেড চাকৰি দিবলৈ এতিয়া আইন মতে আমি শক্তি নাই এতিয়া কাউন্সিলে। এতিয়া অট'নমাছ কাউন্সিল একো পাৱাৰে নাই। Third grade, fourth grade চাকৰি দিবলৈ এতিয়া ষ্টেট গভৰ্ণমেণ্ট যাব লাগে। আছাম ষ্টেট কিবা এইটো আইন বনাইছে 2021। এই আইন মতে আমি একো দিব নোৱাৰে। তে কাউন্সিলটো কি হাতী দাঁত নিচিনা? এইটো একো বাইট কৰিবই নোৱাৰে। এইটো শ্ব'কাছ কাৰণে, just for the show cause only Autonomous Council আমাকে দিছে। এইটো আমাৰ ইমান ফুল কৰিব নালাগে। এইটো আমি ষ্ট্ৰেইট গভৰ্ণমেণ্ট প্ৰেচিডেণ্টক আমি জনাম। এইটোৱে। Me nangchengpo, lapen athik thete, halatum police aphan ta attack ji. Ani kipu ke la APHLC atum puji, lapu ye. APHLC akagos hadak security kal dok pak la biji atum, lapu ye. Police atum aphan attack ji, magistrate atum aphan attack ji, ilitum aphan attack ji, lasi. Ilitum labang ke ningje kong asilo. Ningje je te latum keklemji avarsai dobompo. Ningje kong lote alanglitum klem hai helo. Lapu alam bang. Lasi, non ke pini ke, ingho ta kleng-et-lo. Apotsi, pini echok bo manang ta. নকৰিব। এইবিলাক অত্যাচাৰ নকৰিব। লেডিজ মানুহ কেনেকে নুচুবি দে, লেডিজ পুলিচ নাই ইয়াত। ইয়াত লেডিজ পুলিচ নাই। এৰি দে, এৰি দে, এৰি দে, এৰি দে। এৰি দিয়ক, এৰি দিয়ক।